สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของบ่าวไทบ้านค่ะพี่น้อง เป็นมื้อคืนนี้บ่าวไทบ้านก็เข้าไป เลขล็อกโฟกัสค่ะ เข้าไปล่าง ล็อกโฟกัส แล้วก็รับสายด่วนค่ะ รับสายด่วน เอฟซีรับสายด่วน ไผจะตามต่อมื้อแลง เพิ่นก็เข้าไปอยู่เนาะค่ะ เบิ่งรับสายด่วนก่อนเนาะพี่น้อง รับชมรับสายด่วนก่อน รับสายด่วนเข้าไป 00 บนค่ะพี่น้อง สองงวด หลุดงวดหนึ่ง งวดใหม่มื้อแลงวันที่ 26 ค่ะ มาตามต่อไปใหม่ รับสายด่วนพี่น้อง เพิ่นมีเอฟซีเพิ่นหลายอยู่ รับสายด่วน ลาวพัฒนาค่ะ เด่น 4 กับ 7 สองตัวสี่หางค่ะ 47 46 78 79 เบิ้ล 44 77 สามตัวค่ะ 478 446 เด่น 4 กับ 7 สองตัวเด่นสองหางค่ะ เน้นสองหาง สองตัว 47 กับ 79 สามตัว 478 ไผจะตามต่อ รับสายด่วนกัน แคปหน้าจอค่ะพี่น้อง ขอแก้มือใหม่เนาะ ไปต่อมือใหม่แล้ว แก้มือใหม่ ไผจะไปต่อกับเพิ่นกะเตรียมแคปหน้าจอเด้อค่ะพี่น้อง หลายๆ เซียน เจ๊ตาก็ไปไวจักหน่อยเนาะ เพราะมันหลายเซียนอยู่ สิบ่ทันใจเอฟซีผู้เพิ่นถ้าฟังเนาะ เลขล็อกโฟกัสค่ะ 600 สามตัวบน 66 ล่าง เด่นเข้าไป 6 เข้าไปเบิ้ล 66 เลขล็อกโฟกัส สองงวดกะหลุดงวดหนึ่งอยู่จ้ะ หลุดงวดหนึ่งเนาะ ไผจะตามต่อก็มาพิจารณาแนวทางใหม่ของเลขล็อกโฟกัส ลาวพัฒนา เด่นค่ะ เพิ่นให้มา 6 กับ 7 สองตัวค่ะ สี่หาง 68 67 83 82 เบิ้ล 66 88 สามตัวค่ะ 683 868 เด่น 6 รอง 8 เน้น 68 กับ 83 ค่ะ สามตัวเน้นหางเดียว 863 เลขล็อกโฟกัส ไผจะตามต่อกะแคปหน้าจอค่ะพี่น้อง ไผจะตามต่อกะแคปหน้าจอเนาะ มาไปต่อบ่าวไทบ้าน บ่าวไทบ้านเพิ่นก็เข้า 66 ค่ะ บ่าวไทบ้าน 66 สามตัว 600 66 ล่าง เด่นเข้าแล้วก็เข้าไปตัวเบิ้ลเพิ่นพี่น้อง สองตัว มาตามต่อ คันไผยังบ่ทันได้ทันหมาน ยังบ่ทันติดตามบ่าวไทบ้าน มาพิจารณาไปแนวทางใหม่เมื่อวันที่ 26 ค่ะ มื้อนี้กับบ่าวไทบ้านเนาะค่ะ เอาลาวพัฒนา บ่าวไทบ้านเพิ่นให้มา 4 กับ 5 ค่ะ สองตัวหกหาง 40 41 42 50 51 52 ค่ะ ตัวกัน 33 84 94 เบิ้ล 44 55 เลขเด่นเพิ่น 7 เลขเด่นเพิ่น 7 8 9 0 1 ค่ะ เด่น 4 กับ 5 สองตัวค่ะ 40 กับ 50 เพิ่นเน้นให้สองหาง บ่าวไทบ้าน เอาแคปหน้าจอค่ะ เอฟซีของบ่าวไทบ้าน เอฟซีบ่าวไทบ้าน แคปหน้าจอได้ไปต่อกันเนาะค่ะ แคปหน้าจอ ต่อมื้อแลง ไผยังบ่ทันได้ทันหมานกับเพิ่น เจ๊ตาพารวย พี่น้องเอ้ย ขอโทษขออภัย เจ๊ตาหลุดไปอีกแล้ว เลขเบิ้ลสองงวดเนาะพี่น้อง 600 66 66 เป็น 60 มานะ เจ๊ตาแหม อ้าว เติมก่อน 6 เขียนผิดเนาะ เลขบอกว่างได้เจ๊ตาเจ้า เลขบ่เข้าบ่มาเนาะพี่น้อง หัวก่อนสองงวดติด มีแต่เบิ้ลกลับเบิ้ลมาหลาย อ่ะ แก้มือใหม่ค่ะพี่น้อง เลขทุกตัวมาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางค่ะ เจ๊ตาพารวย ลาวพัฒนา เด่น 2 กับ 8 ค่ะ สองตัวสี่หาง 27 28 89 80 เบิ้ล 22 88 สามตัวสองหางค่ะ 289 227 เด่น 2 กับ 8 สองตัวเน้น 28 กับ 80 ค่ะ สามตัวเน้นหางเดียว 289 ใครจะไปต่อกับเจ๊ตาพารวย แคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นใหม่พี่น้อง เป็นมือใหม่แล้วเนาะ เป็นมือใหม่ไปใหม่กับเจ๊ตา เป็นมือใหม่ไปต่อค่ะ ไปต่อ แคปหน้าจอค่ะพี่น้อง กับเจ๊ตา ขอโทษขออภัยหลายๆ อ่ะ ไปต่อค่ะ ลุงทรง ของลุงทรงก็หลุดไปค่ะ 600 สามตัวบน สองตัวล่าง ของเพิ่นก็หลุดไป เบิ่งประวัติอีกงวดหนึ่ง กราบขอบบุญขอบคุณลุงทรงค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ พี่น้องป้องปาย FC คือกัน บ่ว่าจะเป็นคนใหม่คนเก่าที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ เอามาต่อกับลุงทรงมื้อแลงค่ะ เด่นเพิ่นให้มา 3 กับ 0 บนกับล่าง บนล่างท่อกัน 3 กับ 0 สองตัวหกหาง 43 53 83 80 10 40 กันค่ะ 13 กับ 50 สามตัวสามหาง 580 410 543 เด่น 3 กับ 0 ท่อกัน เน้นสี่หางกับ 43 53 80 10 สามตัวเน้นทั้งสามหางค่ะ ที่เพิ่นวงกลมให้ เน้นทั้งสามหาง ของลุงทรง ไปต่อค่ะ อ.ปอยเปต เป็นจังใดเจ้า อ.ปอยเปต ของเพิ่นก็หลุดยากอยู่เด้อ อ.ปอยเปต พี่น้อง เข้าอยู่ มาคักโพดเนาะ อ.ปอยเปต เนาะ แนวทางก็ได้เนาะ อ้วน ลาวพัฒนาแม่เบิ่งแหน่ 55 ก็มา 66 เนาะ อ่ะ เป็นกำลังใจให้คือเก่า ของ อ.ปอยเปต เพิ่นเข้าไป 6 ตัวหนึ่งอยู่พี่น้อง 6 หนึ่งตัว ก็ยังมาตัวหนึ่งอยู่ค่ะ มาต่อใหม่วันที่ 26 กับ อ.ปอยเปต มื้อแลงเนาะ อันเก่าหลุดไปใหม่มาแล้วค่ะ อ.ปอยเปต เด้อ มื้อแลง ข้ามโขงเที่ยวลาวเด้อเจ้า ลาวพัฒนาของ อ.ปอยเปต เด่นเพิ่นให้มา 0 กับ 1 ค่ะ สองตัวหกหาง 70 90 10 17 19 11 ค่ะ เด่น 0 รอง 1 สองตัวเน้น 90 กับ 19 ค่ะ อ.ปอยเปต ใครจะต่อกับเพิ่นแคปหน้าจอเด้อค่ะ แคปหน้าจอไว้ ไปลุ้นใหม่ไปต่อ ต่อด้วยมาดามคำนวณ คนสวยรวยน้ำใจก็หลุดไปเด้อค่ะพี่น้อง คนสวยรวยน้ำใจก็หลุดไป 600 สามตัวบน 66 เป็นของมื้อคืนนี้ ลาวพัฒนา สองงวดติดค่ะ เจ๊ตาเป็นกำลังใจให้เด้อ มาดามคำนวณ เลขทุกตัวมาวางเพื่อเป็นแนวทางเนาะค่ะ ใช้วิจารณญาณในการรับชมเอา หลุดไปก็เป็นกำลังแรงใจให้คือเก่า เพื่อนสาว มาดามคำนวณ คนสวยรวยน้ำใจ มาตามต่อมื้อแลง FC มาดามคำนวณเตรียมแคปหน้าจอเด้อค่ะ แคปหน้าจอ ไปต่อกับมาดามคำนวณค่ะ เด่นเพิ่นให้มา 1 กับ 3 สองตัวสี่หางค่ะ 17 19 37 39 เบิ้ล 11 33 สามตัวสามหาง 137 139 113 ค่ะ เพิ่นเด่น 3 รอง 1 เด้อค่ะ 37 กับ 39 ค่ะ เพิ่นเน้นให้วงกลมให้สองหาง สามตัวสองหางค่ะ สามตัวสองหาง 137 139 ไผจะตามมาดามคำนวณต่อมื้อแลง พี่น้องแคปหน้าจอค่ะ แคปหน้าจอไว้ เราไปต่อใหม่ เป็นของใคร ช.ชัยชาญค่ะ ช.ชัยชาญก็หลุดไปพี่น้อง เลขเบิ้ลทั้งบนทั้งล่างเนาะ หลายๆ เซียนก็หลุดไป สองงวดติดเนาะพี่น้อง มีแต่เบิ้ล 55 24 25 กะ 66 ว่าไปเป็นเพียงแนวทางเนาะพี่น้อง อะไรก็เกิดขึ้นได้เมิดสำหรับแนวทาง มาไปต่อใหม่ แก้มือใหม่มื้อแลงกับลาวพัฒนา ช.ชัยชาญค่ะ แนวทางเพิ่นให้มาเด่น 8 กับ 5 ค่ะ สองตัวสี่หาง 81 80 58 59 เบิ้ล 88 55 สามตัวค่ะ 859 581 เด่น 8 กับ 5 สองตัวเน้น 81 เด้อค่ะ หางเดียว สามตัว 581 ช.ชัยชาญค่ะ ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นมื้อแลงพี่น้อง ไว้ลุ้นมื้อแลง ไปใหม่ ไปต่อค่ะ สุดท้ายท้ายสุด อ.เพชร อ.เพชรค่ะพี่น้อง อ.เพชรก็หลุดไป 600 เบิ้ลบนเบิ้ลล่าง 66 ล่าง หลุดไปค่ะ อ.เพชร สองงวดติด เซียนหลุดหลายเนาะพี่น้อง ลาวพัฒนาออกมีแต่เบิ้ลเนาะ เอามาตามใหม่ค่ะ เกิดขึ้นได้เมิด ลาวพัฒนาออกมา ตามต่อ อ.เพชรค่ะ เด่นค่ะ เพิ่นให้มา 7 กับ 9 สองตัวสี่หาง 79 78 94 95 เบิ้ลค่ะ 77 99 สามตัวสองหาง 795 978 เด่น 7 กับ 9 ท่อกันค่ะ 79 กับ 95 ค่ะ เพิ่นเน้นให้ สามตัวเน้นหางเดียว 795 เอา ไผจะตามต่อแคปหน้าจอค่ะ กับ อ.เพชร กราบขอบบุญขอบคุณ อ.เพชร ที่ให้แนวทางมาวางทางช่องหลายๆ เด้อค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปขอมีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ